ตางธรรมะนี่มันมีคติสอนใจ๋หลายอย่างเนาะ บางต๋นบางองค์เปิ้นก็มาบรรยายนั่นน่ะ เออ อย่างอั้นแต๊ไกเนาะ เจ้า ก็เปิ้นบรรยายก็บ่ฮู้เนาะเจ้า เจ้า ดีแล้ว เจ้า ขอรักษาเด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า เจ้า อ้าว โทรเข้ามาได้ 063-163-9950 063-163-9950 ฮับสายไปเถิง 5 โมง 55 นาทีเด้อ ถือว่า 17 นาฬิกา 55 นาที หลังจากนั้นก็เตรียมตั๋วเคารพธงชาติ และอนุโมทนาแม่จันเพ็ญ ฉลอม สาธุ ฟังอยู่เจ้าเนาะ ตี้ได้ฮับฟังอยู่ ใผอยู่ต๊ใดมุมใด ถ้ามีโทรศัพท์ก็โทรมา ถ้าบ่มีก็บ่เป๋นหยังเนาะ เฮาก็จะอยู่กู้กับกั๋น จุดมุ่งหมายของตุ๊เจ้านั้น ก็เพื่ออยากจะหื้อโยมป้อโยมแม่ ท่านผู้ฟังตังหลายได้หันกำว่า หลักธรรมของพระพุทธเจ้าตี้แท้จริงนั้นมันเป๋นอย่างใดกั๋น คนเฮาตังบางครั้งบางคราก็มีความทุกข์อยู่ในหัวใจ๋ แต่เปิ้นฮ้องว่า ปะจ้างขจัด บางท่านบางคนก็ไปเปิ้งสิ่งตี้เฮามองเป๋นเจ้า เป๋นนาย เป๋นหมอเมื่อหมอดูต่างๆ บางคนก็แต๊พ่อง บางเจ้าก็แต๊พ่อง บางเจ้าก็บ่แต๊ และเฮาจะหันได้ว่า เมื่อเฮาไปถามไถ่ บางเจ้านั้นก็เรียกเงินเรียกทองต่างๆ นานาเกิดขึ้น แต่ความทุกข์ตี้เกิดขึ้นอยู่ในหัวจิตหัวใจ๋ของคนเฮานั้น ถ้าเฮาใจ๊กำว่าหลักธรรม เฮาลองกึ๊ดตวยกั๋นเหตุผล ทุกข์ตี้มันเกิดขึ้นกับเฮา ทำไมคนเฮานั้นมีแต่ความทุกข์อยู่ตลอด จ๋ำกึ๊ดจ๋ำทำในสิ่งตี้เฮาเป๋นทุกข์ อย่างเช่น ศรัทธาญาติโยมจะหันได้ว่า ถ้าเฮาโขดหื้อคนใด เกลียดคนใด อาฆาตคนใด เฮาหันแล้ว เฮาหันหน้าเขา เฮาก็กึ๊ดกำขี้เก่าขี้หลังตี้เขาด่าเฮา ว่าเฮา เหยียดหยามเฮา และเฮาก็มีความทุกข์อยู่ในจิตในใจ๋ และเฮาบ่ป่อยบ่วาง จิตใจ๋ของเฮาก็จะมีความทุกข์อยู่อย่างนั้นเสมอไป มีความบ่สบายใจ๋ จิตใจ๋ของเฮาก็เศร้าหมอง แต่ถ้าว่าเฮาจะกำจัดสิ่งเหล่านั้นออกไป ก็คือความว่าอภัย มีความว่าอภัย ตั๋วนี้ตั๋วเดียวคือก๋านอโหสิกรรมกั๋นนั้นเอง ยกโต้ษ ยกอันนี้อะหยังหื้อเขาไป ตลอดจ๋นเถิงความทุกข์เกิดแก่เจ็บต๋าย โยมป้อโยมแม่ก็ลองสังเกต โทรเข้ามาเด้อ เจริญพร กราบไหว้สาเจ้า ต้านพระครูบ่บอกเบอร์ก้า สายห่างอะเจ้า เอาบอกแล้วแม่เอ้ย เจ้า อัน เปิ้นว่าขออนุญาตนะเจ้า เก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดศีลขาดธรรม เก้าทำ 10 ทำ บ่เต้าทำบุญ เก้ากุณ 10 กุณ เต้ากุณป้อกุณแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตต๋า เก้าหา 10 หา บ่เต้าหาพระนิพพาน เก้าตาน 10 ตาน แต่ตานเจตนาศรัทธาเจ้า กราบไหว้สาเจ้า รอบสอง โยมแม่อยู่บ้านใด กำลัง แม่ แม่อยู่บ้านห้วยกาญ โยมแม่อยู่หมู่ตี้ 1 เจ้า ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน เจ้า อนุโมทนาเด้อของดีแม่ เจ้า ต้านอยู่วัดไหนเจ้า เอา ตุ๊เจ้าอยู่วัดทุ่งผักเกด แม่โจ้ แม่สันทรายไว้เด้อ โอ้ สันทรายเจียงใหม่อะ จ้ะ แม่ฟังปุ้นชัดเจนดีเหรอ ชัดเจน บ่โซ่โซ่ซ่าซ่าเจ้า ฟังตุ๊เจ้าวังสีคำ แล้วก็ต้ามาอีกกะฮะ ถ้ำมหาไพศาล อันนั้น เจ้า ช่วงเจ๊าก้าเนาะ เจ้า เจ้า โอ้ ธรรมะนัก ฟัง 96 นี่นะ จะวันค่ำเลยเจ้า แล้วอันนี้ 104.5 เด้อแม่เด้อ เจ้า ชัดเจนดี ตึงโซ่โซ่ซ่างๆ สักอย่างเจ้า 104.5 นี่ก็พระนักเทศน์นักขนาดเด้อแม่เด้อ อั้น เจ้า ก็ เจ้า กราบไหว้สาเจ้า รอบสอง แม่เด้อ เจ้า กราบไหว้สาเจ้า บุญรักษาเจ้า อ้าว โทรเข้ามาได้เด้อ บางคนบางท่านก็จมปลักอยู่ความทุกข์ บ่ออกจากแห่งกองทุกข์ อย่างเช่น ลูกเต้าต๋าย เฮาทำใจ๋บ่ได้ เฮาก็จมปลักอยู่ความทุกข์อย่างนั้น และเฮาบ่เอาตั๋วของเฮานั้น หื้อออกมารับแสงสว่าง มันก็จมปลักอยู่ในกองทุกข์ ก็เหมือนกับว่าเฮาอยู่กับ เปิ้นฮ้องว่า เหมือนกับเฮาอยู่ในสิ่งแวดล้อมตี้มลภาวะเป๋นพิษ จะเป๋นกลิ่นขยะ กลิ่นเน่ากลิ่นเหม็นต่างๆ เฮาก็ฮู้ทั้งฮู้ว่ามันเหม็น สิ่งแวดล้อมมันเป๋นพิษ ถ้าว่าเฮาออกจากสิ่งตี้มันเน่าเหม็นนั้น ออกไปสูดอากาศตี้มันบ่มีกลิ่นเน่าเหม็น อากาศตี้มันเป๋นธรรมชาติ เฮาก็จะมีความสบายใจ๋ ความทุกข์ก็เช่นเดียวกั๋น ถ้าเฮาออกจากกองทุกข์ เฮาปล่อยวาง เฮามีธรรม เฮาหันแสงสว่างแห่งหลักธรรมของพระพุทธองค์ โดยก๋านตี้เฮาใจ๊กำว่าสติ และใจ๊ปัญญา ตลอดจ๋นเถิงก๋านตี้เฮามีศีล และประพฤติปฏิบัติธรรม เฮาจะเข้าใจ๋ว่า อ้อ ก๋านเกิดแก่เจ็บต๋ายนี้เป๋นธรรมดา บ่ได้มีเพียงแต่เฮาคนเดียวตี้เป๋นทุกข์ คนอื่นนั้นก็ยังเป๋นทุกข์มากกว่าเฮา และยังออกจากกองทุกข์นั้นได้ เฮาจะไปมัวเสียเวลาอยู่กับความทุกข์ไปทำไม โทรเข้ามาได้สายสุดท้าย 063 163 9950 063 163 9950 อ้าว ใผอยู่ตั๊ดใดมุมใดเด้อ ยังบ่มีใผโทรมาเป๋นแต๊เป๋นว่าวันนี้เนาะ ได้สนทนาธรรมกั๋น ถ้าบ่โทรมาตุ๊เจ้าก็จะอู้ไป จ๋นหมดเวลา 5 โมง 55 นาที ศรัทธาญาติโยม โยมป้อโยมแม่ ถ้าเฮามีความหันแก่ตั๋วเอง โดยก๋านตี้ว่า ตุ๊เจ้ามันก็อู้ได้ก่า มันบ่ได้ประสบปัญหา ปัญหาเฮานี่ยิ่งใหญ่กว่า เอ้า ถ้าเฮาบ่ยอมรับฟังคนอื่น จิตใจ๋เฮาก็มีแต่ความเครียดความเศร้าหมอง เฮาบ่ออกจากสิ่งความว่าเลวร้ายตี้มันมีชีวิตเกิดขึ้น คนเฮาเกิดมาทุกคนย่อมมีปัญหาและอุปสรรค ย่อมมีความทุกข์เหมือนกั๋นทุกคน แต่ถ้าว่าเฮาจ้างเดินกับชีวิตของเฮา ก็จะทำหื้อเฮานั้นมีความสบายใจ๋ สายสุดท้ายเนาะ เจริญพร สายสุดท้ายจ้ะ เจ้า ฮะ จ๋ำได้ก่อนเนี่ย มา ไปหาแม่อี๊ดตวยกั๋นปะ เออ เนี่ย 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 ขอเรียกวิทยุก่อนมา ถ่ายก่อน ฮะ ไปหาแม่อี๊ดตวยกั๋นไหม เออ แม่อี๊ด ฮัลโหล ได้ยินไหม ได้ยินอยู่ ได้ยินอยู่ ร้านธิดาเครื่องเสียงนะ อ๋อ ไม่ใช่ แม่ใจ๊เบอร์นี้โทรมาก่อนนี่ แม่น่ะก็หา ใจ้ก่อ ใจ้ก่อ ก็วันนั้นเหมือนตุ๊เจ้า เบอร์เดียวกั๋นก่อ แม่ไว้แล้วนะ มันมีกี่เบอร์อะ จ้ะ ตี้กระเบอร์เนี่ยนะ เก้าอะไรอะ 950 น่ะ อ๋อ เจ้า ใช่ไหม เจ้า 063 เออ 3 แล้วไปไหนมา หายเงียบเลย ไปบ้านมาแม่ บ้านอยู่ไหน ผาแต้น อำเภอฮอดพุ้น โอ้โห อยู่ฮอดพุ้นก่อ เออ แล้วมาอยู่ใก้ แล้วมาอยู่ตรงปากเกร็ด อ๋อ ถูกต้อง ยังมาอยู่ห้วยเกี๋ยงอะ กับสิริมงคลน่ะ เออ ต๋ามบุญญาวาสนา เอา ไปอยู่กับตุ๊รักก็ได้เหรอ เกร็ดไหนแม่เอ้ย ฮะ ไปอยู่กับตุ๊รักก็ได้เหรอ อยู่กับตุ๊รักก็ได้เหรอ ไปบ่ได้ มันใก้หวยยัง ไปบ่ได้ ลูกหลานรักเด้อแม่ศรีเด้อ นะ นี่จะไปวันตี้ 17 เนี่ย จะไปถวายเตียน อ๋อ วัดหวนกาน กับวัดศรีสุพรรณประตู๋ป่าเลย อ๋อ วัดทุ่งมะเกี๋ยง ป่าเติงก็หา ฮะ แต่ถ้าเติงนี่ไปใหญ่เนอะ ฮะ ถ้าเติงนะ จะได้ไปกั๋นใหญ่เนอะ อ๋อ ไปกั๋นนักเนอะ กูไปต้อนรับเอาไว้นะ ต้อนรับได้ น้ำคนแก้ว คนก๊อก คนก๊อก เออ จ้ะ เนี่ย เอาตี้นะแม่เด้อ หมดเวลาละ เดี๋ยวว่างไปเอาหา จ้า ตี้โทรนี่ก็ แม่ศรีเด้อ คิดถึงบ่ได้ ตี้คิดถึงบ่ได้ จ้า เดี๋ยวเจอกั๋นก็แล้วกั๋นเนาะ จ้า อนุโมทนาสาธุ จ้า จ้า จ้า